హలో హై ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మనాసేవాTVకి అయితే సుస్వాగతం. అయితే ఈ రోజు మరి చెప్పే టాపిక్ ఏంటంటే బీబీఎల్లో మరి చాలా ఇంపార్టెంట్ మ్యాచ్ గా మనం చెప్పుకోవచ్చు. మ్యాచ్ నెంబర్ 54 హోబర్ట్ హరికేన్స్ వర్సెస్ మరి renegades. వెరీ ఇంట్రెస్టింగ్ మ్యాచ్ గానే మనం అయితే చెప్పుకోవాలి. మరి ఇంట్రెస్టింగ్ ఏమిటో అనేది మనం తెలుసుకునే ముందు ఇంకా మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే మరి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్ తో మీ వాట్సాప్ గ్రూప్ లో తప్పనిసరిగా మరి షేర్ అప్ అయితే చేస్తారని నేనైతే మనసారి అయితే కోరుకుంటూ ఉన్నాను. మరి తప్పనిసరిగా మరి సబ్స్క్రైబ్ మాత్రం మర్చిపోకండి, షేర్ అప్ అయితే మర్చిపోకండి. ఈ వీడియోకి 100 లైక్స్ చాలా ఇంపార్టెంట్ గా మనం అయితే చెప్పుకోవచ్చు. అయితే ఈ 100 లైక్స్ అనేది ఇస్తారని నేనైతే మనసారి అయితే కోరుకుంటూ ఉన్నాను. మరి మ్యాటర్లోకి అయితే వెళ్ళిపోతాం డైరెక్ట్ గా. మరి మ్యాచ్ లోకి అయితే మనం అయితే చెప్పుకుంటే మాత్రం హోబర్ట్ హరికేన్స్ వర్సెస్ renegades వెరీ ఇంట్రెస్టింగ్ గా మనం అయితే చెప్పుకోవాలి. హోబర్ట్ అయితే క్రితంలో ఈ స్టేడియంలో మాత్రం ఆడింది, ఘన విజయం అనేది సాధించింది అనేది మనకైతే తెలుస్తుంది. కానీ ఇక్కడైతే మరి renegades కి అయితే మరి చెప్పుకుంటే ఇప్పటికే ఇంటికైతే వెళ్ళిపోయింది. మామూలుగా ఏదో ఆడదాంలే అన్నట్టుగానే ఆడాలి, కానీ అంతగా ఫామ్ అనేది లేదు అనేది మనకైతే ఇక్కడ స్పష్టంగా మనం చెప్పుకోవచ్చు. ఏమన్నా గెలిచేమన్నా పరువు నిలుపుకుంటుందా లేకపోతే ఏమిటని చూసుకో మరి పరిస్థితి అయితే ఎక్కడైతే ఉంది. అయితే మరి ఎక్కడ మరి జరుగుతుందంటే renegades హోమ్ గ్రౌండ్. మరి మొత్తం మీద ఈ పిచ్ లో ఇంతకు ముందు కూడా renegades కి అయితే ఆడే అనుభవం కూడా ఉంది. మరి హోబర్ట్ హరికేన్స్ కి అయితే చాలా మొన్న అయితే ఘన విజయం కూడా సొంతం అయితే చేసుకున్నారు. ఎవరైతే టాస్క్ ఇస్తున్నారో వాళ్ళైతే మరి చెప్పకలేదు, బ్యాటింగ్ ఎంచుకొని 170 190 వరకు కూడా వచ్చిందంటే చాలా కష్టమైన ఛాన్స్ అనేది ఉంది. కానీ ఇక్కడ ఒకటే మనం అయితే చెప్పుకోవాలి ఏంటంటే మరి అయితే టార్గెట్ అనేది తక్కువగా చేసి మరి ఖచ్చితంగా సరే ఆ ఛేదనకి అయితే చాలా ఈజీగా ఉండే ఛాన్స్ ఉంది. 140 150 అయితే చాలా ఈజీగా ఉండే ఛాన్స్ ఉంది. కానీ 180 కానీ 190 కానీ వచ్చిందంటే చాలా కష్టమైన ఛాన్స్ ఉంటుంది. నాకైతే తెలిసింది 170 180 మధ్యలోనే వచ్చే ఛాన్స్ ఉంది. మరి ఎక్కువగా ఒక మాటగా మనం అయితే చెప్పుకుంటే మాత్రం టాస్ అనేది చాలా ఇంపార్టెంట్ గానే మనం అయితే భావించుకోవచ్చు. ఇక్కడ టాస్ అనేది ఎంత కీలకము అంటే అంత కీలకంగానే మనం చెప్పుకోవచ్చు. ఇక్కడైతే మ్యాచ్ అనేది కూడా హోబర్ట్ హరికేన్స్ కి అయితే చాలా ఇంపార్టెంట్ గా మనం చెప్పుకోవచ్చు. మరి బెత్ అనేది కన్ఫర్మ్ చేసుకోవాలి అంటే ఈ మ్యాచ్ మరి తర్వాత మ్యాచ్ జరిగే మ్యాచ్ కూడా ఘన విజయం సాధించవలసి ఉంది. చాలా కీలకంగా మనం చెప్పుకోవచ్చు. అయితే ఇంకోటి ఇక్కడ మనం అయితే చెప్పుకోవాల్సిన పరిస్థితి ఏంటంటే మరి వీటన్నిటికీ కూడా మీ డౌట్స్కి ఏమన్నా మీరు కావాలి అనుకుంటే మరి చెప్పట్లేదు 29 రూపీస్ ప్యాక్ తీసుకుని చాలా మంది కాదు కుదరదు అనుకుంటే కాల్ మీ ఫోర్ యాప్ నుండి అయితే మీరు ఫోన్ చేసి మీ డౌట్స్కి అనేది మరి సమాధానం అనేది నేనైతే ఇస్తాను. అయితే మరి చెప్పక్కలేదు, కింద నా టెలిగ్రామ్లో అయితే లింక్ అనేది ఉంది. ఆ లింక్ అనేది ఫాలో అయితే అయిపోండి. అదైతే పని చేయకపోతే ఇక్కడైతే వీడియో అనేది టెలికాస్ట్ అయితే అవుద్ది. అలా మన యాప్లోకి వెళ్ళిపోయి అక్కడైతే జాయినింగ్ అయితే అవ్వండి. అయితే మరి మొత్తం మీద బలాలు అయితే ఒకసారి అయితే మనం అయితే చూసుకుంటే మాత్రం ఇక్కడైతే హోబర్ట్ హరికేన్స్ ఒకసారి బలం అయితే చూసుకుందాం. హోబర్ట్ హరికేన్స్కి అయితే డీప్గా మనం అయితే ఎన్ఎస్లోకి అయితే మనం వెళ్ళిపోతే మాత్రం ఇక్కడ ఒకటే ఒక కోచ్ని మాత్రం చెప్పుకోవచ్చు. మనం ఓపెనర్లు ఇద్దరు కూడా మంచి ఫామ్ లో ఉన్నారు అనేది మనకైతే తెలుస్తుంది. అయితే షార్ట్ నుండి కానీ మరి వైడ్ నుండి కానీ కెప్టెన్సీ నార్క్ వెరీ ఎక్సలెంట్ నార్క్ గా మనం చెప్పుకోవచ్చు. మరి అంటే జోవెల్ నుండి కానీ మిడ్ డేవిడ్ నుండి కానీ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. ఇక్కడైతే శాన్ హబ్ నుండి కూడా వెరీ ఎక్సలెంట్ గా మనం అయితే చెప్పుకోవాలి. దానికి ఏమీ తక్కువ కూడా లేదనేది మనకైతే మనం భావించుకోవచ్చు. కానీ ఇక్కడైతే మనం చెప్పుకుంటే మాత్రం ఎప్పుడైతే వైడ్ నుండి కానీ షార్ట్ నుండి కానీ మిడ్ డైవిడ్ నుండి కానీ ఫెయిల్ అయ్యారు అంటే చాలా ఘోరమైన తప్పుదేయంగానే మనం భావించుకోవాలి. కానీ ఇక్కడైతే అంత ఫెయిల్యూస్ అనేది అపదేమో అనేది నాకైతే మరి అనిపిస్తుంది. ఎందుకంటే ఇక్కడైతే మొన్నటి మ్యాచ్ లో మనం అయితే చూసుకుంటే మాత్రం మరి ఇక్కడైతే షార్ట్ ఫెయిల్ అయ్యాడు, మరి డేవిడ్ మరి ఫెయిల్ అయితే అయ్యాడు. కానీ మిడ్ డేవిడ్ అయితే వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. మరి జోవిల్ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. వైడ్ నుండి అయితే 83 పరుగులు అనేది చేయడం చాలా ఆధిక్యత అనేది ఇక్కడైతే మరి కనిపించింది అనేది మనకైతే తెలుస్తుంది. ఇక్కడ బౌలింగ్ లో మనం అయితే చూసుకుంటే మాత్రం రిలే వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. థామ్సన్ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. షార్ట్ నుండి అయితే పర్వాలేదు అనేది మనకైతే మనం చెప్పుకోవచ్చు. కానీ ఇంకొక బౌలర్స్ గురించి అయితే మనం చెప్పుకుంటే మాత్రం సందీప్ నుండి అయితే వెరీ ఎక్సలెంట్ నార్క్ గా మనం చెప్పుకోవాలి. దానికి ఏమి తక్కువ కూడా లేరు అనేది మనం అయితే భావించుకోవచ్చు. అయితే ఓవరాల్ గా మరి బ్యాటింగ్ లో కానీ బౌలింగ్ లో కానీ వెరీ ఎక్సలెంట్ గా మనం అయితే చెప్పుకోవాలి. దానికి ఏమి ఇటువంటి కూడా తప్పుదాలం అయితే లేదనేది మనం అయితే భావించుకోవచ్చు. ఇంకోటి మనం అయితే భావించుకోవాలి ఏమిటంటే మాత్రం డీప్ గా మనం వెళ్ళిపోతే మాత్రం మరి
బ్యాటింగ్లో అయితే చూసుకోవాలని పరిస్థితుంది. ఎందుకంటే మిడిల్ ఆర్డర్లు అనేది కొన్నిసార్లు అయితే ఫెయిల్ అయితే అవుతున్నారు. అదైతే చిన్న వీక్నెస్గా మనం చెప్పుకోవాలి. కానీ అదంతా కూడా ప్లస్ పాయింట్ అయితే చేసుకుంటే ఘన విజయం అనేది అయితే ఖాయంగా మనం అయితే భావించుకోవచ్చు. అయితే మరి ఎలా గెలుస్తుంది ఏంటని చూసుకోని పరిస్థితుంది. అయితే ఇక్కడ ఇంకోటి ఏంటంటే ఇంకో టీంకి అయితే వచ్చింది రెనెగాడ్స్ పరిస్థితి అయితే మరి ఎలా ఉంది అంటే మరి చెప్పక్కలేదు, నూతిలో గొయ్యిగా ఉంది. మరి అయితే మ్యాచెస్ వచ్చినా సరే, ఫించ్ వచ్చినా సరే ఎట్టి పరిస్థితులు అయితే మారలేదు అనేది మనకైతే భావించుకోవచ్చు. ఫస్ట్ అయితే శాన్ మార్స్ అయితే వచ్చాడు, ఘన విజయం అనేది సొంతం అయితే వచ్చింది, కానీ అంత వరకు కూడా రాలేదు. మరి ఇప్పుడు పరిస్థితి ఏంటంటే మరి నబీ లేకపోవడం అనేది కొంచెం ఘోరంగా మనం చెప్పుకోవచ్చు. నబీ ఎందుకురా లేడంటే నెదర్లాండ్స్తో ఆఫ్ఘనిస్తాన్ జట్టు అనేది పర్యటన అయితే ఉంది. ఆ పర్యటనకి అయితే వెళ్ళిపోయాడు. మరి నబీ అయితే దూరం అయితే అయ్యాడు. చాలా అతి పెద్దగా మనం అయితే చెప్పుకోవచ్చు. ఇక్కడైతే జహీర్ ఖాన్ వెరీ వెరీ ఎక్సలెంట్ గా బౌలింగ్ కూడా చెప్పుకోవచ్చు. మరి రీచాన్సన్స్ వెరీ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. ప్యాటర్సన్ వెరీ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. విల్ వెరీ వెరీ ఎక్సలెంట్ గా మనం చెప్పుకోవచ్చు. కానీ బౌలింగ్ లో కూడా ఫెయిల్యూర్స్ అయితే అవుతున్నారనేది మనకైతే తెలుస్తుంది. కానీ ఒకటి ఫెన్స్ నుండి అయితే రావాలి. మరి ఇక్కడ వికెట్ కీపర్ వెరీ వెరీ ఎక్సలెంట్ గా మనం అయితే చెప్పుకోవాలి. నిక్ నుండి కూడా వెరీ వెరీ ఎక్సలెంట్ నార్క్ అయితే రావాలి. బౌలింగ్ లో అయితే చూసుకోక్కర్లేదు, కొంచెం పూర్గానే మనం చెప్పుకోవాలి. చంద్రుడి అయితే మరి తీసుకుంటారా లేకపోతే ఏమిటో చూసుకొని పరిస్థితుంది. అయితే ఓవరాల్ గా నాకైతే మరి అనిపిస్తుంది ఏంటంటే ఘోరమైన తప్పుదాలు అయితే ఇక్కడైతే రెనెగాడ్స్ నుండి అయితే వస్తుంది. బ్యాటింగ్ లో కానీ బౌలింగ్ లో కూడా చూసుకోవాలని పరిస్థితుంది. మరి మొత్తం మీద మరి ఇరు వర్గాలకి కూడా బలబల్ల అయితే ఒకసారి చూసుకుంటే మాత్రం ఖచ్చితంగా సరే మరి హోబర్ట్ హరికేన్స్ చాలా బలంగా ఉందండి, ఇది మనం భావించుకోవచ్చు. మరి హోబర్ట్ హరికేన్స్ కూడా గెలిచే ఛాన్స్ అనేది ఉందండి, ఇది నాకైతే మరి అనిపిస్తుంది. చూడాలి మరి హోబర్ట్ హరికేన్స్ అనేది గెలుస్తుందా లేకపోతే ఏంటని చూసుకొని పరిస్థితుంది. ఇంకోటి ఏంటంటే ఎందుకు మరి గెలుస్తుంది అని మీరు క్వశ్చన్స్ అయితే నాకైతే అడుగుద్దంటే హోబర్ట్ హరికేన్స్ అయితే బ్యాటింగ్ లో కానీ బౌలింగ్ లో కూడా పవరంగా మనం చెప్పుకోవచ్చు. కానీ ఇక్కడైతే మరి రెనెగాడ్స్ అయితే ఏసీడీసీగానే మనం అయితే చెప్పుకోవాలి. ఎందుకంటే బ్యాటింగ్ లో కొన్నిసార్లు అయితే రాణించినా, బౌలింగ్ లో కొన్నిసార్లు రాణించినా సరే పూర్తిగా ఫెయిల్ అయితే అవుతున్నారు అనేది మనకి చెప్పుకోవచ్చు. ఇప్పటికే రెనెగాడ్స్ అయితే ఇంటికైతే వెళ్ళిపోయింది అనేది మనం అందరూ కూడా భావించుకోవాలి. మరి ఇది ఫ్రెండ్స్, ఇంకా మా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే మరి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్తో మీ వాట్సాప్ గ్రూప్లో తప్పనిసరిగా షేర్ చేస్తారని నేను ఇంత మనసు అయితే కోరుకుంటూ మరి వచ్చే అన్నిస్తో మళ్ళీ మరి మీ అని మీ సంగా